హాయ్ అండి అందరికీ వెల్కమ్ బ్యాక్ టు వన్ మోర్ బ్లాగ్ విద్యా బ్లాగ్స్ 2. సో ఇప్పటికే మీకు నా టైటిల్ చూసి అర్థమైపోయి ఉంటుంది. ఏం లేదు, మేము మొత్తం హౌస్ అంతా కొంచెం రెనోవేట్ చేసుకున్నాము. అంటే ఏది పెయింటింగ్స్ అలా ఏమీ కాదు, కొంచెం కొత్త వస్తువులు అవన్నీ కొనుక్కున్నాం అనమాట. సో ఇంకా మీకు చూపించాకే అన్నీ మళ్ళీ అరేంజ్ చేసుకున్నాం అన్నట్టు, వచ్చిన ప్యాకెట్స్ వచ్చినట్టు ఒక రూమ్లో అరేంజ్ చేసుకున్నాను. ఏవి నేను ఇంకా ఓపెన్ చేయలేదు, మీ ముందరే ఓపెన్ చేస్తాను. నాకు ఎంత కాస్ట్ పడింది అది ఏంటి మీకు చెప్దాం అనుకుంటున్నాను. అండ్ వెనకాల టెడ్డీ బేర్ చూస్తున్నారా అండి, అది వచ్చేసి మా ఫ్రెండ్, బీటెక్ ఫ్రెండ్ శ్రీనివాస్ అండ్ వాళ్ళ కూతురు, వాళ్ళిద్దరూ కలిసి నాకు మా పాపకి గిఫ్ట్ చేశారు. థ్యాంక్స్ ఎ లాట్. ఎప్పుడు ప్రతి వీడియోలో చెప్దామని అనుకుంటున్నాను, నాకు సెట్ అవ్వలేదు. ఇదిగోండి మా పాప బాగా ఎంజాయ్ చేస్తుంది ఆ టెడ్డీ బేర్తో. థ్యాంక్ యూ శ్రీనివాస్, థ్యాంక్ యూ నాన్న, మీ పాపకు కూడా అందరికీ థ్యాంక్ యూ. మీ వైఫ్కి కూడా చాలా థ్యాంక్ యూ పంపించినందుకు. నాకే రిటర్న్ గిఫ్ట్ మళ్ళీ పంపించడానికి అవ్వట్లేదు, బట్ ఐ ట్రై అండి, తొందరలో నేను పంపిస్తాను. సో ఇప్పుడు ఇక్కడ చూశారు కదండి, ఇక్కడ ఉన్నవన్నీ నేను ఆర్డర్ ఇచ్చుకున్నవి. ఇవన్నీ నేను ఇప్పుడు ఒక్కొక్కటి ఓపెన్ చేస్తాను. సో ఎంత పడ్డాయి ఏంటి అనేది నాకు గుర్తున్నంతలో నేను మీకు షేర్ చేస్తాను. ఫస్ట్ నేను కొన్ని ఫ్లిప్కార్ట్లో ఆర్డర్ ఇచ్చాను, అలాగే కొన్ని అమెజాన్లో కూడా ఆర్డర్ ఇచ్చాను. ఫ్లిప్కార్ట్లో, అమెజాన్లో అవి నాకు గుర్తున్నందుకు నేను మీకు చూపిస్తాను. సో ఫస్ట్ ఒక ప్యాకెట్ ఇక్కడ ఉంది. ఇదేంటి, నేను చెప్పాను కదండి, ఇది అని కాకుండా చాలా మారుద్దాం అని అనుకున్నాం అనమాట. సో మీకు చెప్పాను కూడా, హౌస్ అదే మా దాంట్లో మేము సోఫా అది కూడా చేంజ్ చేసాము అని. సోఫా, సెంటర్ టేబుల్ అండ్ ఒక బెడ్రూమ్లో బెడ్ అనమాట. సో అవన్నీ కూడా మేము మార్చాము. అవి నేను ఇప్పుడే చూపించాను, ఎందుకంటే అవంతా సెట్ చేశాకే నేను మీకు చూపిద్దాం అనుకుంటున్నాను. ఫస్ట్ నేను ఇది అమెజాన్లో ఆర్డర్ ఇచ్చానండి, డబల్ బెడ్షీట్ విత్ 2 పిల్లోస్. నాకు ఇది వచ్చేసి $299కి వచ్చేసింది. సో ఇదండి బెడ్షీట్, $299కి, నాకు 300కి నాకు ఇది వచ్చింది అమెజాన్లో. దీస్ ఆర్ పిల్లో కవర్స్, 2 పిల్లో కవర్స్. సో ఇది ఫస్ట్ వన్ అండి. ఇవి నేను మీకు చూపించడం కాదు, ఇవి చూపించిన తర్వాత ఈ బాక్సెస్ అన్నీ ఎక్కడ వేయాలి అనేది నాకు పెద్ద సమస్య. ఓకే, ఆమె క్రాఫ్ట్స్ చేసుకుంటుందంట. సో నెక్స్ట్ వచ్చేసి ఐ థింక్ ఇది నేను పెప్పర్ ఫ్రై నుంచి ఆర్డర్ ఇచ్చాను. పెప్పర్ ఫ్రై నుంచి వచ్చింది అని అంటే నేను అనుకుంటున్నాను ఇది కార్పెట్ అని. చూద్దాం ఈ కార్పెట్ ఎలా ఉందో. సో ఇది మా కార్పెట్. ఇదండి, ఇది వచ్చేసి 5x4 అనుకుంటున్నాను నేను. 5x4 ఇది. దిస్ ఈజ్ అవర్ కార్పెట్. దీని ప్రైస్ వచ్చేసి నాకు $799 పడింది. దిస్ 799. సో నెక్స్ట్ వచ్చేసి కిచెన్ ఐటమ్స్ అండి. నా మీద ప్రపంచం అంతా ఒక బిరుదు ఇచ్చారనమాట నాకు, బద్ధకరత్న అని. అంటే నాకు నిజంగానే, అంటే నేను బేసిక్గా నేను హాస్టల్లో పెరిగాను ఎక్కువ శాతం. సో అందుకు మాకేంటంటే అది కూడా ఒక మంచి హాస్టల్లో జాయిన్ చేశారు మా నాన్న. సో నాకేంటంటే మొత్తం పనులన్నీ అక్కడ ఉన్న ఆయాలు వాళ్ళే చేసేవాళ్ళు అనమాట. ఆ తర్వాత ఇంకా మ్యారేజ్ ఇవన్నీ అయిపోయాక నాకంటూ అందరు పెట్టిన పేరు ఏంటంటే నేను ఎక్కువ పనులు చేయను, బాగా బద్ధకంగా ఉంటాను అని. అవన్నీ తీసేయడానికే నేను ఇలాంటివి కొన్ని చేంజెస్ చేసి, లేదు నేను చేయగలుగుతాను, నేను అందరిలాంటి ఆడపిల్లనే అని చెప్పుకోవడానికి. అంటే నేను పెద్దగా ఆర్గనైజ్ చేసుకోలేను థింగ్స్. సో అవన్నీ ఆర్గనైజ్ చేసుకోవడానికి పోపుల డబ్బా అంటారు కదండి, అది ఆర్డర్ ఇచ్చాను. కిచెన్ని కొంచెం నీట్గా పెట్టుకుందాము అని. సో ఇది వచ్చేసి ఇదండి, కనిపిస్తుంది. సో ఇలాగా ఈ బాక్స్లో ఇలా అన్నీ మనం సెట్ చేసుకోవచ్చు. నేను ఇలాగ 2 ఆర్డర్ ఇచ్చుకున్నాను. సో ఇది ఒకటి వచ్చేసి ఉప్పు, పసుపు, కారాలు అన్నీ వేసుకోవడానికి, ఇవన్నీ ఏమో చెక్క, లవంగాలు అవన్నీ వేసుకోవడానికి అన్నట్టు నేను ఆర్డర్ ఇచ్చుకున్నాను. ఇది వచ్చేసి నాకు 1 పీస్ 199 ఆర్ 175 సంథింగ్, 175 or 199లో పడింది. ఐ హోప్ నేను మీకు ఇది కనిపిస్తుందని అనుకుంటున్నాను. చూడండి, ఇది వచ్చేసి థిక్ బ్రౌన్ అండ్ ఇది వచ్చేసి లైట్ బ్రౌన్. సో ఇదేంటో చూద్దాం. నేనండి కొంచెం హెల్త్ మీద కాన్షియస్ అవుదాము అన్నట్టు
ఇది ఆర్డర్ ఇచ్చుకున్నాను. నాకు ఇది ఓపెన్ చేసినందుకు కూడా అర్థం కాలే ఏంటా ఇది అని. సో ఇదండి చాలా చిన్నది ఏమంటారు జ్యూస్ మనం తీసుకోవడానికి. సో ఇదేంటి అంటే మనకున్న ఫ్రూట్స్ ఏవైనా సరే పెట్టుకొని ఇలా ఇక్కడ పెట్టుకొని ఇలా తిప్పుకుంటే ఫ్రెష్ మీకు అనిపించట్లేదా, ఇలా తిప్పుకుంటే ఫ్రెష్ జ్యూస్ వస్తుంది. ఇది వచ్చేసి నాకు హార్డ్లీ 175 ఎంతో వచ్చింది. చూద్దాం దీన్ని ఎంతవరకు యూజ్ చేస్తాను. దీని మీద ఫ్రెజైల్ అని రాశారు. నేను దీంట్లో కొన్ని షో పీసెస్ కూడా ఆర్డర్ ఇచ్చాను. నాకు తెలియదు మరి ఉన్నాయో అవో కాదో చూద్దాం. హే ఇవి నా ఫేవరెట్. నేను మీకు చెప్పాను కదండి చాలా రెనోవేట్ చేద్దాం అనుకుంటున్నాను అని. అలాగా రెనోవేషన్లో నేను అనుకున్నవి డైనింగ్ టేబుల్ మీద. ఇంకా సమ్మర్ అండ్ కొంచెం హెల్త్ కాన్షియస్. ఇంతకుముందు నేను ఇలాంటివే బాటిల్ తీసుకున్నాను. కొంచెం క్వాలిటీ లేనివి తీసుకోవడం వల్ల నాకు ఎందుకో తీసుకున్న చాలా తక్కువ మంత్స్కే స్మెల్ వచ్చిందనమాట. ఈసారి కొంచెం మనీ అటు ఇటు అయినా పర్లేదు మంచివే తీసుకోవాలి అన్నట్టు నేను ఇలాగా రాగిది సెట్ వాటర్ అండ్ సెట్ తీసుకున్నాను. సో ఇది చూడండి, ఇది వచ్చేసి నాకు ఒక జగ్. ఇది వచ్చేసి 1 లీటర్ అన్నారు వాళ్ళు. ఐ థింక్ ఇది 1 లీటర్. ఇది ఎలా ఓపెన్ చేయాలి? ఎస్, ఇదిగోండి 1 లీటర్ జగ్ విత్ 4 గ్లాసెస్. సో ఇవన్నీ కలిపి నాకు 800కి వచ్చాయండి. 800. ఇదిగోండి 4 ఇచ్చారు. 4 రాగి గ్లాసెస్ ఇచ్చారు. ఇవి రెక్కపోయినాయి వస్తున్నాయి. ఇదిగోండి 4. ఒక గ్లాస్ తీసి చూపిస్తా. సో ఇప్పటి నుంచి మా పాపకి మా హస్బెండ్కి అండ్ నాకు ఇందులోనే వాటర్. నాకైతే చాలా బాగా నచ్చాయండి క్వాలిటీ వైజ్. సెట్ వచ్చేసి ఇది 800 పడిందండి నాకు. 4 గ్లాసెస్ అండ్ 1 లీటర్ జగ్. నెక్స్ట్ వాట్ ఈస్ దిస్? ఏంటి బాబా ఇవి? హే ఇవి నా ఫేవరెట్ అగైన్. నేను మీకు చెప్పాను కదండి నా మీద అందరూ నేను బద్ధకం, నేను నీట్గా పెట్టుకోను అలాగని. సో అది తీసేయడానికే ఇవేంటివి అనుకుంటున్నారా? ఆయిల్ పోసుకోవడానికి క్యాన్స్. సో ఇది నాకు మొత్తం 3 గ్లాసెస్ 3 పీసెస్. నేను ఇవి మొత్తం బయటికి తీసాక నేను మీకు చూపిస్తాను. ఇవి వచ్చేసి ఇలాగా మనం ఆయిల్ పోసుకోవాలనుకున్నప్పుడంతా ఇది ఇలా ఓపెన్ చేసి ఇలా ఆయిల్ పోసుకొని మళ్ళీ తీసి ఇలా క్లోజ్ చేసేయాలి. ఈ సెట్ అంతా కలిపి నాకు 200కి వచ్చింది. సో దీంట్లో ఏమేమి వచ్చాయంటే 2 వాటర్, ఇది కూడా సేమ్ ఇలాంటిదే, ఇట్లాంటివి 2 ఆయిల్ బాటిల్స్, గ్లాస్ వండి ఇవి. వీటితో పాటు 2 పెప్పర్ అండ్ సాల్ట్. సో ఇది మీ ఇష్టం, మీకు ఏం కావాలో అది వేసుకోవచ్చు. ఇవి 2 పీసెస్, ఇవి 2 పీసెస్ అండ్ ఇలాంటి గ్లాస్వి 2 పీసెస్. ఆ తర్వాత సిలికాన్ బ్రష్, దోశలు అవి వేసుకోవడానికి సరిపోతాయని. ఈ అదే ఇంత స్ప్రెడ్ ప్యాన్ పైన స్ప్రెడ్ చేయడానికి. సో ఈ 5 కదా 1 2 3 4 5 ఐటమ్స్ నాకు 200కి వచ్చాయి. నాకైతే ది బెస్ట్ డీల్ అనిపించింది. ఇది అమెజాన్లో తీసుకున్నాను నేను. ఇది నా షోకేస్ పీస్. నేను మీకు చెప్పాను కదండి ఇవి కూడా ఆర్డర్ ఇచ్చాను అని. ఇది సో బుద్ధుడు ఏదో కొంచెం ఇంట్లో ఇలాంటివి పెట్టుకుంటే మనసు కాస్త ప్రశాంతంగా ఉంటుంది అనే చిన్న దాంతో నేను ఇచ్చాను. నాకు ఈ కలర్ కాంబినేషన్ నచ్చింది. ఇదిగోండి, ఇది ఎక్కడైనా పెట్టుకొని ఇల్లు డెకరేట్ చేసుకుందామని నేను అనుకుంటున్నాను. ఇది వచ్చేసి నేను యాక్చువల్లీ ఎక్కడైనా అంటే ఉంటాయి కదండి వాటిని ఏమంటారు ఖుషి, అట్లాంటి షాప్స్ని ఏమంటారు, డెకరేటివ్ ఐటమ్స్ ఉన్న షాప్స్లో అలా చూస్తే ఇది ఒక్కొక్క పీస్ నాకు 900 అలా కనిపించింది. అమెజాన్లో నాకు ఇది 199కి వచ్చిందండి. ఇదిగోండి
బుద్ధుడిది. ఎస్ 199. నాకైతే కలర్ కాంబినేషన్ నచ్చింది, రెడ్ అండ్ బ్లాక్ విత్ గోల్డ్ కలర్. 199 అండి ఇది. నా ఫేవరెట్ అండి ఇది. ఇది ఒకసారి క్లీన్ అంటే తుడుచుకోవాలని నేను అనుకుంటున్నాను. సో ఇదండి, ఇది ఇలాగా వీటికి విత్ ధూప్ స్టిక్స్ ఇచ్చారు. ఏమో నాకైతే స్మెల్ ఏం రావట్లేదు, చూద్దాం పెట్టిన తర్వాత ఎలా ఉంటుందో. సో ఇది ఎక్కడైనా మనం పెడితే రూమ్ అంతా మంచి స్మెల్ వస్తుంది. దీని ప్రైస్ ఎంతో నిజంగా నాకు గుర్తుకులేదు. ఐ థింక్ ఇట్స్ 129, సారీ అంత లేదు, ఎక్కువే ఉంది, 200-300 ఉంది. నేను మీకు ఇది పిక్ పెడతాను చూడండి. సో ఇవన్నీ వచ్చేసి ఇంటికి సంబంధించినవి, సంథింగ్ లైక్ అంటే కిచెన్లో నీట్గా ఆర్గనైజ్ చేసుకోవడానికి, లేదంటే కిచెన్లో కొంచెం సింపుల్గా పనులు అయిపోవడానికి డెకరేటివ్ ఐటమ్స్, లేదు అంటే కార్పెట్స్ అవి చూపించాను. ఇప్పుడు నేను మీకు చూపించబోయేది ఏంటి అంటే రైస్ కుక్కర్ అండ్ మిక్సీ. ఇవి ఎందుకు నేను అందరిలో ఉండేవే, కానీ నేను ఎందుకు ఇప్పుడు మీకు ఇది స్పెషల్గా చెప్తున్నాను అని అంటే, మీకు చెప్పాను కదండి మేము మెహదీపట్నంలో ఉంటాము. మాకు ఇక్కడే దగ్గరలో టీటీ సూపర్ మార్కెట్ ఉంది. అక్కడికి నేను యాక్చువల్గా నేను ఇంతకుముందు ఏం మిస్టేక్ చేసేదాన్ని అంటే, పాత సామాన్లు ఏమైనా ఉంటే నేను ఇంతకుముందు ఏం చేసేదానంటే పని వాళ్ళకి ఇవ్వడం, అలాగా వాళ్ళకి ఇవ్వడంలో తప్పేం లేదు, మంచిదే. కానీ అది తెలియక చేసిన పని. చేసిన తర్వాత మనం కూడా రిసోర్స్ అంటే ఆ ఉన్న సోర్స్ని రీయూజ్ చేయొచ్చు అనేది నేను తెలుసుకున్నాను. ఆ సూపర్ మార్కెట్కి వెళ్ళిన తర్వాత నేను అక్కడ అడిగాను అనమాట, నా దగ్గర పాతవి ఉన్నాయండి, అవి ఏం చేయమంటారు, మీరు ఏమైనా కొంటారా అన్నట్టు అడిగితే, ఎందుకు మేడం మేము ఎందుకు కొనము, మేము హ్యాపీగా తీసుకుంటాము, కుక్కర్ టు కుక్కర్, మిక్సీ టు మిక్సీ ఎక్స్చేంజ్ ఉంది అన్నారు. బాబాయ్ అంతకన్నానా అని చెప్పి నేనేం చేశాను, సరే ట్రై చేద్దాం అన్నట్టు మిక్సీ అండ్ రైస్ కుక్కర్ తీసుకెళ్ళాను. నేను కొన్ని స్టీల్ సామాన్లు కూడా ఉండేనండి, పాతవి ఎక్కువ యూజ్ చేయండి. సో అవి కూడా తీసుకెళ్ళాను. వాళ్ళు స్టీల్ సామాన్లు మాత్రం కేజీకి ఇంత అన్నట్టు కొనుక్కున్నారు. నా దగ్గర ఉన్న స్టీల్ సామాన్లు అన్నీ అంటే పాతవి యూజ్ చేయనివన్నీ అమ్మేస్తే నాకు హార్డ్లీ 1000 రూపీస్ వెనక్కి వచ్చింది. మంచిగా అనిపించింది. అది యూజ్ చేయకుండా అలా ఉండడం బదులు అవి తీసుకొని వాటి వల్ల వేరే ఏమైనా కొనుక్కున్నాను అని అంటే ఉన్న రిసోర్స్ని మళ్ళీ యూజ్ చేసుకోవడమే కదా అని నాకు అనిపించింది. నేను మీకు అయితే మీరు హోల్ హార్టెడ్గా మీ వాళ్ళకి, మీరు పనిచేసే వాళ్ళకి ఎవరికైనా ఇవ్వాలంటే ఇవ్వండి. అంటే నాకు తెలియక నేను ఇచ్చాను, అంటే అది యూజ్ ఉండింది నాకు, కానీ వాటి వల్ల మళ్ళీ మనం యూజ్ చేసుకుంటామని తెలియక నేను ఇచ్చాను. సో ఇచ్చినందుకు నేనేం ఫీల్ అవ్వట్లేదు, బట్ చెప్తున్నాను మీకు ఒక మాట, ఇలా కూడా తీసుకోవచ్చు అని. అలాగే నేను తీసుకున్న వాటిల్లో మీకు తెలుసు కదండి, మన చిన్న ఫ్యామిలీ మాది, మేము 3 ఉంటాం ఇంట్లో. అలా తీసుకున్న వాటిల్లో పాత మిక్సీ, నాకు మా ఇంట్లో మిక్సీలే ఒక 2-3 ఉంటాయన్నమాట. పాడైపోవడం కాదు, కొంచెం నాకు యూజ్ చేయడానికి సరిగ్గా లేదు అని అనిపిస్తే చాలా అది తీసుకోవడం పక్కన పెట్టడం. సో అందులో ఉన్న ఒక మిక్సీని ఇంకా నేను డిసైడ్ అయిపోయా, తీసుకుంటే చాలా తక్కువ ప్రైస్లో మిక్సీ తీసుకుంటా, ఒకవేళ పోయినా ఒక 1 ఇయర్కి పోయినా పెద్ద ఫీల్ అవ్వకుండా, అంటే యూజ్ చేసేది ఇప్పటి చాలా జాగ్రత్తగానే యూజ్ చేద్దాం అనుకుంటున్నాను. ఒకవేళ పోయింది అనుకున్నా పెద్ద ఫీల్ అవ్వకుండా బేసిక్ పిజియన్ మిక్సీ అండి, 3 జార్స్ 1000 వాట్స్ అనుకుంటా ఇది. సో ఇది వచ్చేసి నాకు కలర్ చూపిస్తాను, అందరి ఇళ్ళలో ఉండేదే, మీకు అనిపిస్తుంది అనుకుంటున్నాను. ఇది పర్పుల్ కలర్ విత్ 3 జార్స్ 2600 సంథింగ్ ఉంటే ఎక్స్చేంజ్లో నాకు ఇది అతన్ని బేరం ఆడగా 1900కి ఇచ్చాడండి. చాలా మంచి మిక్సీ, వారంటీస్ అన్నీ ఉన్నాయి. అతనే చెప్పాడు, ఇన్ఫ్యాక్ట్ మీరు మెయిల్లో పెట్టుకోండి మేడం ఈ వారంటీలు అవన్నీ మీకు, సో రేపు పొద్దున ఎప్పుడైనా మీరు రావాలన్నా మీకు మెయిల్లో ఉంటుంది, మీరు ఎక్కడైనా పేపర్స్ అవి ఎత్తి పెట్టుకుంటే పోతాయి. చాలా సజెస్ట్ చేశాను. నాకు ఆయన హాస్పిటాలిటీ నాకు చాలా మంచిగా అనిపించింది. నేను అన్నాను, మీదే కదండి ఈ షాపు, మీరు తగ్గిస్తే మీరు 1000 కూడా ఇవ్వచ్చు అని అంటే, ఆయన అంటాడు, మేడం ఇక్కడ ఉంటుంది మేడం, కానీ ఇక్కడ ఉండదు మేడం, ఇక్కడ నుంచి ఇవ్వాలని అనిపిస్తుంది కానీ మేము సంపాదించాలి కదా, ఇక్కడ నుంచి మాకు రాదండి, ఇక్కడ మేము బిజినెస్ మ్యాన్ అయిపోతామన్నారు. చాలా ఫన్నీగా పెద్ద ఆయన చాలా బాగా మాట్లాడి మన ప్రైస్ అనేది కాదు కానీ ఒక ర్యాపో మెయింటైన్ చేయడం అలా ఉందనుకోండి, డెఫినెట్గా కొంచెం ఇంప్రెస్ అయిపోయి, ఏమో నేను ఎక్కువ తీసుకున్నా నాకు తక్కువ తీసుకున్నా నాకు తెలియదు. ఈ మిక్సీ పర్పుల్ కలర్ 3 జార్స్ ఇదిగోండి, ఇట్లాంటివి 3 జార్స్ 1900కి వచ్చిందండి నాకు.
నేను అల్టిమేట్గా మీకు ఏం చెప్పదలుచుకున్నాను అని అంటే పాత మిక్సీలు ఏమైనా ఉన్నాయి అని అంటే చూసుకోండి అవి ఎంత యూసేజ్ ఉంది ఏంటి అని. నిజంగా టైంలో కొత్తవి కొనాలి అని అనుకుంటే పాత ఫిక్స్ చేసి మనం ఎక్స్చేంజ్ చేసుకోవచ్చు. ఆ ఆప్షన్ అయితే మా మెహదీపట్నం టీటీ సూపర్ మార్కెట్లో ఉంది. నాట్ ఓన్లీ మెహదీపట్నం, మాకు అది దగ్గరలో కాబట్టి మేము అది వెళ్ళిపోయాము. నాంపల్లి అటు సైడ్ వెళ్తే అటువైపు ఎలక్ట్రానిక్ షాప్స్లో అన్నిట్లో అదే చేస్తున్నారు. ఇన్ఫ్యాక్ట్ మాకు ఇక్కడ కన్నా నాంపల్లిలో చాలా మంచి ప్రైస్ చెప్పారు. ఫర్ ఎగ్జాంపుల్ కెన్స్టరా ఏదో మంచి మిక్సీ అండి. అదైతే నాకు వాళ్ళకున్న ప్రైస్ 3,000 అలా అయితే ఎక్స్చేంజ్లో నాకు అరౌండ్ 1,800కి అలాగే చెప్పారు. కాకపోతే మేము ఒకటే అనుకున్నాం, ఇక్కడ నుంచి మాకు నాంపల్లి దూరం అవుతుంది, ఇక్కడ నుంచి మాకు టీటీ సూపర్ మార్కెట్ దగ్గర అవుతున్నాం, మేము ఇక్కడికి వెళ్ళిపోయాము. ఎనీవేస్ మాకు ఒకవేళ రేపొద్దున ఏమైనా రిపేర్స్ అవి ఉన్నా మాకు ఇదే దగ్గర అవుతుంది కదా అన్నట్టు. మీరు చూడండి నాంపల్లిలో అయితే ఇంకా తక్కువకి ఎక్స్చేంజ్ చేస్తున్నారు. సో ఇది వచ్చేసి మిక్సీ అండి. నెక్స్ట్ కమ్స్ అందరిలో డెఫినెట్గా అందరే హౌస్ వైఫ్స్ పెట్టుకుంటున్నది రైస్ కుక్కర్. నేను మీకు చెప్పాను కదండి, నా రైస్ కుక్కర్ కొని హార్డ్లీ 6 months or 8 months కూడా అవ్వలేదు. ఇంకా ఎక్స్చేంజ్లో నేను చేసేది ఏంటంటే ఏదైనా పని అయిపోయాక క్లీన్ చేయను అనమాట. అలాగా బద్ధకం నాకు యాక్చువల్లీ కొంచెం బీ కాంప్లెక్స్ తక్కువ. సో దానివల్ల బాడీ ఎప్పుడు టైర్డ్గా ఫీల్ అవుతూ ఉంటానన్నమాట. అందరూ ఏమనుకుంటారంటే ఈ పాపకు ఓపిక లేక అంటే బద్ధకం వచ్చి చెయ్యరు అని అనుకుంటా. దానికి ఒక క్లారిఫికేషన్ ఇప్పుడు ఇద్దాం అనుకుంటున్నాను. ప్రతి ఆడపిల్లకి ఉంటుందండి, ఇల్లు నీట్గా పెట్టుకోవాలి, మన ఇల్లు మనం ఎంత నీట్గా ఉంటామో ఇల్లు కూడా అంతే నీట్గా పెట్టుకోవాలని ప్రతి అమ్మాయికి ఉంటుంది. ఆ అమ్మాయి చేయలేకపోతుంది అని అంటే ఏదో హెల్త్ రీజన్ అయినా అయి ఉండాలి, లేదంటే అమ్మాయికి అలవాటు లేకపోవడం అయినా అయి ఉండాలి. ఎస్, అలవాటు లేకపోయినా మనం కానీ చేస్తుంటే మనకు వచ్చేస్తుంది. అది నేను నేర్చుకున్నాను. సెకండ్ థింగ్, మీకు చెప్పినట్టు నాకు నిజంగానే ప్రతి అమ్మాయి మీరు కొంచెం తెలుసుకోవాలి, బీ కాంప్లెక్స్ తక్కువ ఉంది అని అంటే చాలా హెల్త్ ప్రాబ్లమ్స్ వస్తాయి. నాకు అది తక్కువ ఉండింది. నాకు ఏ రేంజ్లో తక్కువ ఉంది అని అంటే ఇంజెక్షన్స్ తీసుకోవాల్సిన తక్కువ ఉండిందనమాట. సో నాకు ఇంజెక్షన్స్ ఇచ్చారు, కొంచెం సెట్ అయ్యాను. బట్ అదంత ఈజీగా కాదు. మనం టైంకి తినాలి, ఎక్సర్సైజ్ చేయాలి, అలాగే మనం కొంచెం హ్యాపీగా హెల్దీగా ఉంటేనే అవన్నీ మళ్ళీ నార్మల్సీకి వస్తాయి. సో అలాగా నేను తుడుచుకోలేదనమాట నా రైస్ కుక్కర్ని. అదంతా బ్లాక్గా అలా అయిపోవడం నాకు అట్లా అనిపించింది. అందుకే అనుకున్నాను ఎలాగో అన్నీ మార్చేద్దాం అనుకుంటున్నాం కదా, ఇంకా రైస్ కుక్కర్ కూడా తీసేద్దాం. హార్డ్లీ 8 months బ్యాక్ కొన్నానండి అది. సో అది ఇప్పుడు నేను తీసేసి నేను ఎందులో తీసుకున్నా, పానాసోనిక్లో రైస్ కుక్కర్ తీసుకున్నాను. నాకు ఈ కలర్ నాకు ఎప్పటి నుంచో ఇష్టం. ఫస్ట్ ఉన్నది నా దగ్గర ఏమంటారండి, అది అందరి దగ్గర ఉన్న వైట్ కలర్. ఈసారి నేను అలాగో మారుస్తున్నాను కదా అని చెప్పి పానాసోనిక్లో ఈ కలర్ తీసుకున్నాను. ఇదిగోండి వారంటీ కార్డ్స్ అన్నీ ఉన్నాయి. ఇది వచ్చేసి ఫస్ట్ నేను మీకు ప్రైస్ చెప్పేస్తాను. 2,800 ఉంటే నాకు ఆయన 2,000కి ఇచ్చారు. బేసిక్ అండి, బేసిక్ రైస్ కుక్కర్ 1 kg. దీన్ని ఏమంటాం, 1 లీటరా? ఐమ్ సారీ, ఒక నిమిషం ఆగండి, ఇదేదో చెప్తారు కదా. ఐ థింక్ ఇది 1 kg సంథింగ్ అండి, నాకు అది ఐడియా రావట్లే. కేజీ లీటర్లో మీరు వేసేసుకోండి. మా ఇల్లు నేను ఎంత చేంజ్ చేసుకుందాం అనుకున్న దాంట్లో కొనుక్కున్న వస్తువులు అనమాట ఇవన్నీ. ఆల్రెడీ మా పాప అంతా పీకి సగం పందిరేస్తోంది. ఈ బాక్సెస్ ఇవన్నీ ఎక్కడ వేయాలో నాకే ఐడియా లేదు. తను ఏదో చేసుకుంటుందంట, తను ఏం చేసుకుంటుందో ఏమో నాకు తెలీదు. అల్టిమేట్గా అవన్నీ మళ్ళీ నేనే పడేయాలి. ఇదండి కొత్త థింగ్స్ అన్నీ. ఇవి కాకుండా నేను ఇంకా చెప్పాను కదండి, ఈ మధ్యకాలంలో ఒక షాపింగ్కి వెళ్ళాం, పాప బర్త్డే షాపింగ్. ఆ షాపింగ్ వ్లాగ్ ఒకటి అవుతుంది. ఆ తర్వాత అక్కడ ఏమేమి కొన్నాము, అది ప్రైజింగ్ ఎంత అనేది ఇంకొక వ్లాగ్, మొత్తం 3 vlogs నేను మీకు చేస్తాను. ఎప్పుడు ఏది అప్లోడ్ చేస్తానో నాకు తెలీదు. బట్ ఐ రిక్వెస్ట్ ఎవ్రీవన్ టు ప్లీజ్ వాచ్ విద్యా వ్లాగ్స్. అండ్ మా లాంటి మామ్స్ మీరు ఎంకరేజ్ చేస్తారని నేను అనుకుంటున్నాను. అండ్ నేను ఈ సందర్భంగా నేను మీకు ఏం చెప్దాం అనుకుంటున్నానంటే, అంటే ఇల్లు రెనోవేషన్ ఇవన్నీ చూసిన తర్వాత అండి, నిజం చెప్తున్నా, అమ్మ బాబోయ్, మన అమ్మలు, మన అమ్మమ్మలు, మన తాతలు, నానమ్మలు, తాతయ్యలు, వీళ్ళందరి ఓపికకి వాళ్ళ హెల్త్ వాళ్ళు మెయింటైన్ చేసిన దానికి పెద్ద సలాం దండం అండి బాబు వాళ్ళకి అసలు. నాకు నా ఏజ్కి నాకు ఒక్క పాప, ఇప్పుడే నేను కొంచెం ఎక్కువ పని చేసేస్తే నాకు ఆయాసం రావడము, బ్యాక్ పెయిన్ రావడము. అమ్మ బాబే, నాకు మా మదర్ అయితే 4 kidsని ఎలా కన్నది, ఎలా పెంచారు, వాళ్ళు ఎలా అట్లా వంట పనులు, ఇంటి పనులు, మనకి ఇప్పుడున్న ఫెసిలిటీస్ కూడా వాళ్ళకి అప్పుడు లేవు. అమ్మలకి, నానమ్మలకి, తాతయ్యలకి, తాతమ్మలకి, అమ్మ బాబోయ్, వాళ్ళ ఓపికలకి దండం అండి బాబు. అండ్ ఇంత పని చేస్తున్న మీ లేడీస్ అందరికి కూడా చాలా అంటే ఎలా చెప్పాలండి, మీరందరూ ఎంత ఇన్స్పైర్ చేస్తున్నారంటే నాకు ఒకటే అనిపిస్తుంది, బాబాయ్ ఆవిడ 2 పిల్లల తల్లి, అంత ఏజ్ ఉంది, ఆవిడ చేయగలుగుతున్నారు, నేను చేయలేనా, నేను మల్టీ టాస్కింగ్ చేయలేనా, అలాంటి మాకు అంటే ఏమంటారంటే ఎంత పాజిటివ్గా అనిపిస్తుంది ఈ వ్లాగ్స్ అన్నీ చూస్తుంటే. సో మీరు వ్లాగ్స్ చేస్తూ, ఇంటి పనులు చేస్తూ, ఇల్లు చూసుకుంటున్న మీ అందరికీ పెద్ద హ్యాట్.
అందరికీ హ్యాట్స్ ఆఫ్ అండి. మీలాంటి వాళ్ళు ఇన్స్పైర్ చేసి నాలాంటి కొంతమంది అమ్మాయిలు బయటకు వస్తున్నాము. ఇంకా నాలాంటి వాళ్ళు ఇంకా చాలామంది రావాలని నేను అనుకుంటున్నాను. వచ్చిన మా మామ్స్ని ప్లస్ మా హౌస్ వైఫ్స్ని అందరూ మీరు ఎంకరేజ్ చేస్తారని మేము హోప్ఫుల్గా ఉంటున్నాము. సో ప్లీజ్ సబ్స్క్రైబ్ చేయండి, మాలాంటి మామ్స్ని ఎంకరేజ్ చేయండి. నన్నే కాదు ఇంకా వేరే వాళ్ళు చాలామంది వస్తున్నారు, వాళ్ళని ఎంకరేజ్ చేయండి. ఇదేమవుతుందంటే మమ్మల్ని మేము బిజీ చేసుకోవడం అవుతుంది, మాకంటే ఒక ఫ్యామిలీ వచ్చిందని ఫీల్ అవుతున్నాము. సో చాలా అంటే చాలా హ్యాపీగా హెల్తీగా ఉంటున్నాం ఇలాంటి వేరే వేరే యావిగేషన్స్ ఉండడం వల్ల. సో ప్లీజ్ డూ వాచ్ అంటే నా వ్లాగే కాదు, ఎవరు వ్లాగ్స్ చేసినా కొంచెం టైం తీసుకొనేసి ఆల్రెడీ ఎస్టాబ్లిష్డ్ అయిన వాళ్ళకి కాకుండా అప్కమింగ్ వాళ్ళవి మీరు చేశారంటే ఎంత వాళ్ళకి పాజిటివిటీ ఇస్తుందంటే లైఫ్లో. ఎస్ మమ్మల్ని చూస్తున్నారు, మేము చెయ్యాలి, మేము కూడా వీడియోస్ చేసి అందరినీ మా టాలెంట్ చూపించాలి అని చాలామంది టాలెంట్స్ బయటపడతాయండి. ఆల్రెడీ ఎస్టాబ్లిష్ అయిన వాళ్ళని చూడొద్దని నేను అనట్లేదు, వాళ్ళకి ఆల్రెడీ ఒక బేస్మెంట్ అనేది వచ్చేసింది కాబట్టి మా అలా కొత్తగా వస్తున్న వాళ్ళని మీరు ఎంకరేజ్ చేశారు అని అంటే మేము మళ్ళీ మమ్మల్ని ఇన్స్పైరింగ్గా తీసుకొని ఇంకొంతమంది వస్తారు. సో మాలాంటి టాలెంట్స్ని ఎంతోమందిని మీరు ఎంకరేజ్ చేసిన వాళ్ళు అవుతారని నేను కోరుకుంటూ ఈ వ్లాగ్ ఇక్కడితో ఎండ్ చేస్తున్నాను. కీప్ వాచింగ్ విద్యా వ్లాగ్స్ 2 అండి. కీప్ సపోర్టింగ్. అంటిల్ దెన్ టేక్ కేర్. బాయ్.